아 마시멜로 같아 너무 귀엽다 마시멜로 이거 할 거 같아 쯔위야 이거 마시멜로다? 거짓말 저거 진짜 잘라서 그렇게 해서 파는 거야 마시멜로는 이런 데서 키워야 돼 진짜? 마시멜로 키우는 거야? 쌀 같은 것도 이런 데서 키우고 이제 가져가서 팔잖아 판매를 마시멜로는 그냥 그냥 검사에서 만지는 거인 줄 알았어 아니야 이런 데서 만들어야 돼 거짓말 하하하하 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 하하하하